కరెంటు స్తంభాల మీద, వైర్ల మీద పక్షులు కూర్చొని ఉండటం మనము చూస్తాం. కానీ మనకు కొట్టే కరెంటు షాకు వాటికి కొట్టదా అనే చిన్న చిలిపి సందేహం మన జీవితంలో మనకు ఒక్కసారైనా వస్తుంది. దానికి కారణం ఒక్క మాటలో చెప్పాలంటే వాటికి కరెంటు షాకు కొట్టదు. దానికి కారణం అవి కరెంటు తీగల మీద కూర్చున్నప్పుడు నేరుగా భూమిని కానీ భూమి మీద ఉన్న ఇతరత్ర వస్తువులను కానీ తాకటం లేదు. వివరంగా చెప్పాలి అంటే అక్కడ విద్యుత్ విలయం అంటే ఎలక్ట్రిక్ సర్క్యూట్ అనేది పూర్తిగా అవ్వడం లేదు. ఒకదానిలో నుంచి మరొక దానిలో విద్యుత్ అనేది ప్రవహించడం లేదు. ఒకవేళ పక్షి ఏదైనా చెట్టు కొమ్మను లేదా ఏదైనా భూమిని తాకి ఉన్న వస్తువుని తాకి ఉంటే విద్యుత్ విలయం పూర్తవుతుంది. అప్పుడు షాక్ అనేది కొడుతుంది. చాలా వరకు పక్షుల రెక్కలు రక్షణ కవచంలా ఉంటాయి, అంటే ఇన్సులేటర్గా పనిచేస్తాయి. కానీ వర్షాకాలంలో విద్యుత్ శక్తిని ప్రవహింపజేసే గుణము నీటికి ఉండడం వల్ల పక్షుల ఈకలు రెండు వైర్లను తాకినప్పుడు అక్కడ కంప్లీట్ సర్క్యూట్ అనేది జరిగి చాలా వరకు వర్షాకాలంలో పక్షులు చనిపోతాయి. సో ఫ్రెండ్స్, ఈ వీడియోలో మనము పక్షులకు షాక్ ఎందుకు కొట్టదో అనేది తెలుసుకున్నాము. చాలా ధన్యవాదాలు. థ్యాంక్ యూ ఫర్ వాచింగ్.